안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 코골이 때문에 고생하시는 분들이 많이 있으신데요. 이 코골이를 방지하기 위해서 확실하게 좋은 방법이 없느냐라고 이제 문의하시는 분들이 있습니다. 우선 코골이는 숨을 들이쉴 때 우리 코, 특히 이제 연국의 목젖 부분이 이제 떨려서 소리가 나는 거고요. 기본적으로 기도가 좁을 때 소리가 잘 납니다. 그래서 기도가 붙는 상황, 좁아지는 상황을 피하는 것이 필요한데요. 뭐 예를 들어 감기가 걸렸다든지 술을 드신다든지 그러면 이 기도 부분이 붓거든요. 그래서 소리가 나기 쉽습니다. 그래서 술을 안 드시고 또 감기를 예방하고 이렇게 하는 것도 필요할 것 같고요. 위식도 역류가 있는 경우에도 역류성 식도염이라고 해서 위산이 역류하는 경우에도 위산이 목젖 부분을 자극해서 붓는 경우도 있습니다. 그리고 무엇보다 살이 찌면, 체중이 늘면 이 부분에 지방이 쌓여서 목구멍이 더 좁아집니다. 그래서 코골이를 방지하는 좀 근본적인 방법으로는 비만하신 분들은 이제 체중을 줄이는 게 도움이 되고요. 또 코 자체의 문제, 비염이 있다든지 코막힘이 있다든지 그럴 때 적극적으로 치료하는 것도 도움이 됩니다. 또 바로 누워서 주무실 때 혀가 기도를 막아서 더 코골이가 심해지거든요. 그래서 이제 옆으로 주무시는 게 도움이 됩니다. 근데 이런 방식으로도 코골이가 조절이 되지 않고 또 코를 골다가 컥 하고 이렇게 숨이 막히는 그런 현상이 관찰되는 수면 무호흡이 있는 경우에는 수면 클리닉을 방문하셔서 수면 나온 검사를 받아보시고 그 수면 무호흡증의 심한 정도에 따라서 적절한 치료를 하시면 도움이 됩니다. 가장 안전하고 효과적인 치료로는 양압기 치료가 있습니다. 마스크를 쓰고 주무시면서 코를 통해서 바람을 불어넣어서 기도를 열어주는 치료인데요. 안전하고 효과적입니다. 또 최근에는 건강보험이 적용이 돼서 경제적인 부담이 많이 줄어들었습니다. 코골이 방지를 위해서 앞서 말씀드린 방법들을 활용해 보시고 또 그럼에도 불구하고 코골이가 심한 경우에는 수면 클리닉을 방문하셔서 적절한 검사와 치료를 받으시기 바랍니다. 이상입니다.